วนทุกท่านเข้าวัดเข้าวา ฟังธรรมะจากหลวงตา เสริมชีวาให้สุขสดใส ยึดมั่นหลักธรรมคำสอนไว้ให้ขึ้นใจ ความดีรีบทำกันไว้ หญิงชายอย่าได้นายหนี เชิญชวนทุกท่านเข้าวัดเข้าวา ทำบุญด้วยจิตศรัทธา ผลบุญพาให้เราสุขี จะทำการใด นำชัยในสิ่งดีๆ ทำบุญให้ทานวันนี้ ไม่มีใครว่าใครชัง สมัยก่อนประทับใจปู่ย่าตายาย วันพระไม่เคยเบื่อหน่าย จำได้ไม่ลืมสักครั้ง เหตุใดวันนี้ มีคนเข้าวัดน้อยจัง อยากให้เหมือนก่อนอีกครั้ง ฝากความหวังกับคนรุ่นใหม่ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ฝากเพลงเชิญชวนหญิงชาย อย่าอายเรื่องการทำบุญ สมเด็จเลยประกาศตนฉลาด เสด็จขึ้นธรรมาสน์แก้วและจองคำ ไหว้หลังอาบเอิงดี มีรัศมีงามอยู่ย้อยแย้ม ส่องฝ่ายแก้มเผียบผิวคำ ผู้ข้าขอระบำธรรม จิ่มพระอยู่จ้องจ้อง ขอพระข้าอย่าเข็งขาม ขอเตสนาธรรมมาเตสน์ ปองฮู้แจ้งเจตใจ๋จง ต๋ามวันลงต่ำ ค่ำไปแล้ว พระสุริยะมาลับเหลี่ยมเขาแก้วยอดยุคันธร ยอประนม ก่อนก๋ายเกล้า ขออาราธนาสาธุเจ้าเตสน์เตสนาธรรม ธัมมัง อนุกัมปิมัง ปะจัง อาราธนัง กะโรมา นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะถะโข ภะคะวะ สัมมาทิวะกะตัง สัมปัญญุตะญาโณ หุตวา โลกานุกัหหะตุ โลกัง สะเตวะกัง ปะวารัง ทะเปสิ อะถะ ในกาละเมื่อนั้น ภะคะวา อันว่าพระพุทธเจ้าแห่งเฮาก็ได้เถิงยังพระสัมปัญญุตญาณเป๋นกู้แล้ว เปื้อจักอนุกัหหะแก่คนและสัตว์โลก ญิงจายตังหลายกับตังเตวโลก พระพุทธเจ้าก็อยู่ในเมืองสาวัตถีเสี้ยง 7 ปี๋ พระก็กระตำยมกปาฏิหาริย์ แตบเก๊าไม้ม่วงอันมีจิ่มไกลประตู๋เวียงสาวัตถี พระก็เบ่งออกยังรัศมี สัพพัณณรังสีตังหกประก๋าน ดูรุ่งเรืองงามสะอาด โดยเตจะอำนาจแห่งพระพุทธเจ้า ก็แผ่ไปถลาบเถิงอากาศกังหาวทั่วหมื่นโลกจักรวาลตังมวล ถลาบต่อเต้า เถิงพรหมโลกก็มีวันนั้นแลนา ส่วนอันว่าเตวดาตังหลายและคนตังหลาย ก็ฮู้ฤทธีแห่งพระพุทธเจ้าอันมากระตำยมกปาฏิหาริย์ดังอั้น เขาก็ปากั๋นสักการะปู๋จาไหว้นบคบยำพระพุทธเจ้าแล้วก็ปากั๋นมานั่งฟังธรรมเตสนา แห่งพระพุทธเจ้าตังเจ็ดกัมภีร์ในอภิธรรมาสังกินีเป๋นต้นก็มีแลนา เตวมนุสสานัง ส่วนอันว่าคนและเตวดาตังหลายบางพ่องก็ได้เถิงโสดา ลางพ่องก็ได้เถิงสกิทาคา ลางพ่องก็ได้เถิงอนาคา ลางพ่องก็ได้เถิงอรหันตา ต๋ามบุญสมภารแห่งเขาก็มีวันนั้นแลนา ภะคะวา อันว่าพระพุทธเจ้า ก็สำแดงยมกปาฏิหาริย์แก่คนและเตวดาตังหลาย แล้วก็เสด็จลีลา ขึ้นไปสามบาทย่างตี๋น ก็เสด็จไปเถิงเมืองสาตาวติงสาสวรรคเตวโลก ก็มีบัดเดียวนั้นแลนา ยามนั้นอันว่าฝูงคนและเตวดาตังมวลอันอยู่ในหมื่นโลกธาตุจักรวาลตังมวล ก็ปากั๋นขึ้นไปผสุมจุมนุมพร้อมกั๋นแล้ว ส่วนอันว่าพระพุทธเจ้าก็เสด็จนั่งอยู่แตบเก๊าไม้ ปาริกาชัตตะตัดส่องหน้า นางสาลีมหามายาเตวีต๋นอันเป๋นแม่แล้ว พระพุทธเจ้าก็นั่งอยู่เตสนายังอภิธรรมาสังกินี ตังเจ็ดกัมภีร์แก่เตวบุตรเตวดาตังหลาย อันมีเตวดาจื้อว่าสาลีมหามายาเตวีเป๋นเก๊าเป๋นประธาน อันนับประมาณได้แสนโกฏิต๋นก็มีวันนั้นแลนา สัตถา อันว่าสัพพัญญูพระพุทธเจ้าก็ได้สำแดงอภิธรรมาเจ็ดกัมภีร์แล้วก็ลุกจากตี้นั้นแล้ว ก็สั่งอำลาพญาอินตาปฏิทิราชาต๋นเป๋นใหญ่แก่เตวดาตังหลายว่าดังนี้ อันว่าเฮาก็จักไปสู่จุมปูโลกลุ่มใต้ปู๊นก่อนแล สักโก สาธุ ภันเตติ พระสัมปติชชาติ อัฏฐา ในกาละยามนั้น ส่วนอันว่าพญาอินตาก็ไหว้ว่า ภันเต ภะคะวา ข้าแต่พระพุทธเจ้า สาธุดีนักแล ว่าอั้นแล้วพญาอินตา ก็บังคับยังวิสุกรรมเตวบุตรว่า ดูราวิสุกรรมเตวบุตร ตวงอันว่าต้านจุ่งแถลงก๋าย หื้อเป๋นขั้นใดหื้อแก่พระพุทธเจ้าต๋น จักเสด็จลงไปสู่จุมปูเมืองมนุษย์ลี้ปันแด่เต๊อะ ว่าอั้น ส่วนอันว่าวิสุกรรมเตวบุตรก็ก๋ายขั้นใดสามอัน หัวขั้นใดตังสามนั้น ก็ก๋ายยังเขาสิเนรุราชแล้ว ก็ไหว้ยังตี๋นขั้นใดลงไปสู่เมืองสังกัสสนคร นั้นก็มีแลนา โสปาโคมะโสปา อันว่าขั้นใดสามอันนั้น ริษณาโดยฝูงอันใดจา เอกังโสปานัง ขั้นใดอันนึ่งแล้วโดยแก้วเจ็ดจ๋ำปวกไว้ต้ามก๋างอันนึ่งแล้วโดยคำ ก็ไว้ข้างก้ำขวาอันนึ่งแล้วโดยเงิน ก็ไว้ข้างก้ำซ้ายแล สัตถา อันว่าสัพพัญญูพระพุทธเจ้า ก็เสด็จลีลาลงมาจากตาวติงสาสวรรคเตวโลก โดยขั้นใดแก้วเจ็ดจ๋ำปวกนั้นแล อันว่าหมู่พราหมณ์ตังหลายก็มา ก๋างกังยังฉัตร ลางพ่องก็มาถือยังจ้อและตุงนำมาก่อนหน้า สองทราบข้างแห่งพระพุทธเจ้าแล ส่วนอันว่าเตวดาตังหลาย ลางพ่องก็ตบมือและดีดปิณคำนำก่อนหน้า ส่วนว่าพญาอินตาเจ้าฟ้ากับตังหมู่เตวกัญญาตังหลายก็ลงมาเป๋นปริวาร ลางพ่องก็ถือเอาบาตร ลางพ่องก็เป่าหอยสังสงเสพปู๋จาพระพุทธเจ้าปากั๋นลงมา โดยขันใดคำนั้นก็มีแล อันว่ากุมภัณฑ์กัณฑปะยักษ์ตังหลาย มีเขี้ยวอันแดงนุ่งผ้าอันเหลือง เขาก็มาถือเอายังเครื่องปู๋จาพระพุทธเจ้า โดยสิ่งมีตนว่าข้าวตอกดอกไม้ลำเตียนตังหลาย ก็ลิราดลงมาโดยขันใดเงินก็มีแล ส่วนอันว่าพระพุทธเจ้าก็เสด็จยืนอยู่ในละแวกหนตาง ยามนั้นพระอาทิตย์พระจันทร์ก็มาไหว้และปู๋จาพระพุทธเจ้าโดยใจ๋จมจื้นยินดีก็มีแล พระพุทธเจ้าก็เสด็จลงมาสู่เมืองสังกัสสนครแล้ว เขาก็เอากั๋นมาน้อมไหว้นบคบยำพระพุทธเจ้า แล้วก็สักการะปู๋จาโดยข้าวตอกดอกไม้ แล้วก็ปากั๋นมานั่งแวดเฝ้าล้อมอ้อมเป๋นปริวาร มีประมาณว่าได้ 3 โยจนะกัณณาก็มี วันนั้นแลนา พระพุทธเจ้าก็เสด็จไปโดยลำดับหนตางก็ไปลอดเมืองสาวัตถี ส่วนอันว่าพระญาสลีสุโธทนะต๋นป้ออันอยู่เสวยเมืองนั้นแล้ว หันพระพุทธเจ้าเสด็จลงมาเมืองดังอั้นแล้ว พญาต๋นป้อก็ได้ไปต้อนไปฮับโดย แล้วก็ปู๋จาคบยำก็มีแล อัฏฐา ในกาละเมื่อนั้น เมื่อเดือนยี่เป็งมาเถิงดังอั้น ยังมีเตวบุตรต๋นนึ่ง นามจื้อว่าสยามาเตวบุตร พร้อมกับโดยปริวารแห่งต๋นได้ 1000 เป๋นธารา ก็มีใจ๋มักใค่ต๋ามผะตีดปู๋จาพระพุทธเจ้าดังอั้น เตวบุตรต๋นนั้นก็เนรมิตต๋นหื้อเป๋นนกตั๋วนึ่ง ก็กีบเอายังผะตีดโดยตี๋นตังสอง แล้วก็กาบผะตีดโดยสักก๋อยปากหื้อดูงาม เป๋นดั่งแก้ววจิรเพ็ก แล้วก็กระตำปีกตังสองเป๋นดั่งแก้วผลิกะและแก้วก็บินไปสู่อากาศก๋างหาวกะ โดยปริวารได้ 1000 ปัน บินปะทักขิณะแวดพระพุทธเจ้าสามรอบ แล้วก็แผ่ไปเมืองสังกัสสนครตังมวล แล้วก็แผ่ไปในจุมปูทวีปตังมวล โดยรัศมีแห่งผะตีดนั้นก็มีแล มหาจะโน ยามนั้นคนตังหลายอันมากนัก เขาก็หันเป๋นอัศจรรย์ยิ่งนัก เหตุว่าบ่เกยหันมาแต่ก่อน เขาก็มีใจ๋ จมจื้นยินดีสะหลาบอาบเต๋มต๋นตังมวล เขาจึงมาไหว้สาถามพระพุทธเจ้า ยามนั้นพระพุทธเจ้าก็จึงเตสนาธรรมเปื้อหื้อบันดลใจ๋ หื้อได้เลื่อมใสศรัทธายินดี แก่คนและเตวดาตังหลาย พระก็จึงสำแดงอานิสงส์ผละอันได้ต๋ามผะตีตว่าดังนี้ โย จาปิ ทีปะปูจัง กะตวา สีสะตะยะ อภินุวาสตา โหนติ ตัสสะ นิยามโน ดังนี้ โย ปุคคโล อันว่าปุคคละหญิงจายฝูงใดได้ต๋ามผะตีตปู๋จาพระพุทธเจ้า และมหาเจติยะ ไม้สะหลี มหาโพธิ ในกาละเมื่อเดือนยี่เป็งเป๋นต้น ปุคคละผู้ใดได้ปู๋จายังพระแก้วเจ้าตังสามประก๋านดังอั้น โส ปุคคโล อันว่าปุคคละผู้นั้นเกิดมาในภาวะอันใด เตียรย่อมมีรูปโสมนมพรรณวรรณะอันเร้างาม เป๋นตี้ฮักแก่คนและเตวดาตังหลายจุเมื่อแล ปุคคละผู้ใดได้ต๋ามน้ำมันงา อันใสบริสุทธิ์ หาเฝ้าหา มลมุนทินบ่ได้ดังอั้น ปุคคละผู้นั้นเตียรย่อมต้วนเตียวไปมา ในเมืองฟ้าและเมืองคน เตียรย่อมได้เกิดในขกุลอันดีบริสุทธิ์ มีเนื้อต๋นอันเร้างามผะดุจจา ดังนางประภาวดีนั้นแลนา ปุคคละฝูงใดได้ต๋ามน้ำมันไขงัวไขควายดังอั้น ปุคคละผู้นั้นได้เกิดมาในเมืองคน ภวชาติใดก็จักได้เกิดเป๋นพราหมณ์ผู้ผาเสริฐ และผู้ใดได้ต๋ามน้ำมันหมากเป้า ก็จักได้เกิดเป๋นฤๅษีต๋นผาเสริฐ ผู้ใดได้ต๋ามน้ำมันแห่งลูกไม้ตังหลายนานา ก็จักได้เป๋นพญาในประเทศราชตังมวล ปุคคละหญิงจายตังหลายฝูงใดได้ต๋ามผะตีตปู๋จาแก้วสามประก๋าน มีพระพุทธเจ้าเป๋นต้นเป๋นประธานดังอั้น เตียรย่อมประกอบไปโดยองค์เนื้อต๋น ล้วนถ้วนจุประก๋าน ก็ประกอบไปโดยก๋ำลังเตจานุภาพอันมากนักก็มีแล โย ปุคคโล อันว่าหญิงจายฝูงใดได้เอาผะตีตมาตั้งเรียงกั๋นแล้ว ใส่น้ำมันต๋ามปู๋จาดังอั้น หญิงจายฝูงนั้นก็จักมีปริโภคาเข้าของสัมปติมากมวลมี เกิดมาจาติใดเตียรย่อมจักมีภาชนะถ้วยถลายคำใบปันใบ อันนี้ก็โดยอานิสงส์อันได้เอาผะตีตมาตั้งยายใส่น้ำมันต๋ามปู๋จาพระแก้วเจ้าตังสามประก๋านนั้นแลนา หญิงจายฝูงใดและได้ฟันสี่สายตี๋นกาจิต๋ามปู๋จาดังอั้น กั๋นว่าเกิดมาในจาติใดก็ดี เตียนย่อมมีค่าคนงัวควายจ๊างม้ามากนัก เกิดมาในจาติใดก็บ่ตกถอยจ๊าแก่คนและเตวดาตังหลายสักคาบแลนา ปุคคโล อันว่าปุคคละฝูงใดได้ต๋ามผะตีปหื้อเป๋นเปลวรุ่งเรืองส่องแจ้ง ไปทั่วทิศะตังมวลดังอั้น ปุคคละผู้นั้นจักมีเตจะอานุภาพมากนัก จักประกอบไปโดยรัศมีรังสีพับไปตังมวล เตียนย่อมเป๋นตี้ฮักแก่คนและเตวดาตังหลายจุเมื่อแล หญิงจายฝูงใดได้แป๋งกมไปปู๋จาพระพุทธเจ้าเป๋นต้น ปุคคละผู้นั้นเตียนย่อมมีห้องต้องตี้นอน อันประเสริฐแล บำเป็งเต๋มไปด้วยหมู่นางฟ้าตังหลาย เป๋นอันมากนักแล ปุคคละผู้ใดได้ฟันเจื้อกโกมไฟ จักขึ้นต๋ามปู๋จาแก้วตังสามดังอั้น กันจุติต๋ายจากเมืองคน ก็เตียนย่อมเอาต๋นไปเกิดในเมืองฟ้า มีผาสาทอันแล้วโดยแก้ว ขันไดผาสาทตังมวล ก็โดยผละอานิสงส์แห่งต๋นได้แป๋งกมไฟปู๋จานั้นแล โย ปุคคโล อันว่าปุคคละฝูงใดได้แป๋งเสาโกมไฟดังอั้น กันว่าปุคคละผู้นั้นได้หื้อตาน ก็จักมีผญาปั๋ญญาลวกเสี้ยวคม มีเตจะอานุภาพมากนักเสมอดังพญาจักรวรรดิราชราชาต๋นผาบทวีปตังสี่ มีทวีปน้อยได้ 2,000 ทวีปก็มีแล ปุคคละหญิงจายฝูงใดได้ต๋ามผะตีปปู๋จาพระพุทธเจ้าดวงนึ่ง สองดวง สามดวง สี่ดวง ห้าดวง ด้วยศรัทธาเลื่อมใสอันต๋นได้แสวงหาได้ก็ดี หญิงจายฝูงนั้นก็จักได้เป๋นตี้ฮักหุมแก่คนและเตวดาตังหลายจุเมื่อ อันนี้ก็เป๋นผละอานิสงส์แห่งปุคคละผู้ใดต๋ามผะตีปปู๋จาพระแก้วเจ้าตังสามประก๋านนั้นแล เตียนย่อมต้วนเตียวไปมา ในวัฏสงสารในเมืองฟ้าเมืองคน ก็จักประกอบไปด้วยรูปโสมนมพรรณวรรณะอันเล้างาม มีหูต๋าก็แจ้งใสดังน้ำมันงา อันหามละมลทินบ่ได้ แม้นว่าในจั๊นฟ้าก็จักได้เกิดเป๋นเตวบุตรเตวดา ประกอบไปโดยต๋าทิพย์จุเมื่อแล อันนี้ก็โดยผละอานิสงส์ อันได้ต๋ามผะตีปปู๋จาพระแก้วเจ้าสามประก๋านก็มีแลนา ปุคคละหญิงจายฝูงใด เป๋นต้นว่าป้อแม่ก็ดี ญาติกาปี้น้องก็ดี ได้ต๋ามผะตีปตี๋นกาปู๋จาพระพุทธเจ้า พระธรรมเจ้า และพระสังฆเจ้าดังอั้น แม้นว่าจักผาถนา เป๋นพระเจ้า แม่พระเจ้า และอรหันตาปัจเจกโพธิญาณ อัครสาวกเจ้าตังหลายฝูงนั้น ก็หากจักได้เถิงเหตุด้วยผละบุญนั้นได้ต๋ามผะตี้ตี๋นกาปู๋จานั้นแล ปุคคละผู้ใดได้ต๋ามผะตี้ไว้เหนือจอมดอยในถ้ำในดอยและหินผาเหนือแป้น คือว่าแต้นดอกไม้ปู๋จาก็ดี ก็จักป๊นจากตุ๊กข์ในสงสาร กันว่าเกิดมาก็มีรูปโสมนมพรรณวรรณะอันงาม มีหูก็แจ้งใส ด้วยอานิสงส์ผละบุญนั้นต๋นได้ต๋ามผะตี้ปู๋จาพระพุทธเจ้านั้นก็มีแล ปุคคละผู้ใดจิบอกไฟดอกบอกไฟเตียนปู๋จาพระแก้วเจ้าสามประก๋านดังอั้น ปุคคละผู้นั้นก็จักมีเตจะอานุภาพ ฤทธีแก่กล้าอันจักข่มแป๊สัตรูตังมวล และจักมีรูปก๋ายอันงามมากนัก ก็อย่าจะแล อันว่าพระพุทธเจ้าต๋นจื้อว่ามังคละ อันเตสนาอันได้ต๋ามผะตี้ปู๋จาเจติยมหาธาตุไม้สะหลีมหาโพธิเจ้า ในกาละเมื่อก่อนวันนั้นก็ได้เถิงสัพพัญญูตญาณต๋นนึ่งแล้วแล ก็โดยอานิสงส์นิสันตะผละบุญแห่งต๋นนั้นได้ต๋ามปู๋จามหาเจติยธาตุในกาละเมื่อก่อนก็มีแลนา เตสนาวสาเน ปะหุโสตาปฏิภาลา ติ นี้ในเมื่อแล้วธรรมเตสนาแห่งพระพุทธเจ้าอันนี้ ส่วนปัณณสัตว์ตังหลายมากนัก ลางพ่องก็ได้เถิงโสตาปฏิภาละต๋ามบุญสมปานแห่งต๋นอันได้กตาธิการมาแต่ก่อนก็มีวันนั้นแล ปาติโป อานิสังโส นิฏฐิโต กิริยาอันเตสนา อานิสงส์อันได้ต๋ามผะตี้ปู๋จาก็บังคมสมเร็จเสด็จ ก็ขออนุโมทนาสาธุการศรัทธาญาติโยมทุกท่านตี้ได้สดับฮับฟังสาระเสียงธรรม วัดสะหลีโสดาพระอารามหลวง จังหวัดเจียงใหม่ เป๋นธรรมอานิสงส์ประทีปโคมไฟถวายปู๋จา ซึ่งได้เอามาเปิดหื้อศรัทธาญาติโยมได้สดับฮับฟัง ซึ่งในต้นรายก๋าน ตางคณะสงฆ์คณะศรัทธาวัดถ้ำดอกคำเปิ้นได้เดินตางมาสะเก๊าดำหัวปี๋ใหม่ โดยต้านพระครูวินิจโสธิคุณ อาตมาภาพก็เลยได้นั่งสนทนาธรรมกับคณะสงฆ์คณะศรัทธา ได้มาดำหัวต้านอาจ๋ารย์พระครูมนูญกิจจานุกิจ ต้านพระครูปัญญาสังฆการ ก็ได้ใจ๊เวลาช่วงต้นรายก๋านสนทนาธรรมกั๋น ก็บ่ได้มาดำเนินรายก๋านในเบื้องต้น แต่ได้เอาธรรมเตสนาอานิสงส์ถางประทีป อันเป๋นธรรมปื๊นเมือง มาปั๋นมาฝากปี้น้องต้านตังหลาย ในช่วงหลังเทศกาลปี๋ใหม่เมืองได้ผ่านป๊นไป เฮาต้านตังหลายก็ได้ทำคุณงามความดีกับครอบกับครัว กับป้อกับแม่ ป้ออุ๊ยแม่หม่อน ได้สร้างอานิสงส์เกิดขึ้นกับตั๋วเอง และความอบอุ่น ความสามัคคีในครอบครัวหื้อเ ป๋นปึกแผ่นด้วยประเพณีอันดีงามของปื๊นบ้านล้านนาไทยของเฮา ปี๋ใหม่เมือง สงกรานต์ล้านนา ในช่วงปี๋ใหม่เดือนเมษานี่ก็ยังมาดำหัวกั๋น อย่างตะกี้ตี้ผ่านไปตี้ได้กล่าวไว้ว่า คณะสงฆ์ คณะศรัทธาวัดถ้ำดอกคำ อำเภอป๊าว จังหวัดเจียงใหม่ ต้านพระครูวินิจโสธิคุณ ก็เป๋นลูกศิษย์วัดสลีโสดา เป๋นพระธรรมจาริก ได้นำศรัทธาญาติโยมมาสระเกล้าดำหัวครูบาอาจ๋ารย์ในวัดสลีโสดา พระอารามหลวง ได้สนทนาธรรมกั๋นไป เดือนเมษานี้ก็ยังเป๋นกลิ่นอายของน้ำขมิ้นส้มป่อย ข้าวตอกดอกไม้ ได้ไหว้ได้ขอปอน ขอขมาต่อครูบาอาจ๋ารย์ผู้ตี้มีพระคุณต่อบุพการี ตี้เคารพนับถือ ก็อนุโมทนาทุกท่านตี้ได้รักษาประเพณีอันดีงามอันนี้เอาไว้ ในช่วงเทศกาลปี๋ใหม่เมือง อาตมาภาพก็ลงไปนั่งนัก เป๋นเก๊าเป๋นกัณฑ์อยู่ตี้ข่วงอนุสาวรีย์ครูบาเจ้าสลีวิจัย ซึ่งเป๋นประเพณีสรงน้ำองค์อนุสาวรีย์ครูบาเจ้าสลีวิจัย ตั้งแต่วันตี้ 1 เมษายน มาเถิงวันสุดท้ายประเพณีปี๋ใหม่เมือง สรงน้ำองค์อนุสาวรีย์ครูบาเจ้าสลีวิจัย วันตี้ 17 เมษายน เป๋นวันประเพณีสุดท้าย แล้วก็ได้ทำกั๋นมาหลายสิบปี๋ 40 กว่าปี๋ 50 กว่าปี๋ ตั้งแต่องค์อนุสาวรีย์ครูบาเจ้ามาประดิษฐาน ตั้งไว้ตี้หน้าวัดสลีโสดา พระอารามหลวง จังหวัดเจียงใหม่ ก็เป๋นตี้ศูนย์รวมของก๋านทำบุญมหาชนทั่วโลก ทุกทิศทุกทางได้ทราบประวัติการ ประวัติศาสตร์ของความเป๋นพระอริยสงฆ์ของต้านเจ้าครูบาสลีวิจัย ก็หลั่งไหลกั๋นมา กลิ่นธูปกลิ่นเตียนก็ตลบอบอวลตลอด 24 ชั่วโมง บ่มีจืดจ๋างหายไป ก็เพราะว่าได้มาปู๋จาคุณงามความดีของต้านเจ้าครูบาสลีวิจัย อาตมาก็ไปนั่งนักทุกปี๋ ปั๋นศีลปั๋นปอน หื้อโอวาทธรรม เจิญจวนพุทธศาสนิกชนรักษาประเพณีอันดีงามเอาไว้หื้อมั่นคงกับนครเจียงใหม่สืบต่อไป ก็มีญาติโยมตี้ได้ฟังธรรมะตางสถานีวิทยุ 104.50 เมกะเฮิรตซ์ ฟังธรรมะก๋านเผยแผ่พระพุทธศาสนาของคณะสงฆ์หลายๆ สถานีตี้ลิงก์สัญญาณไปหากั๋นในวัดฝายหินแห่งนี้ เป๋นคลื่น 104.50 เมกะเฮิรตซ์ เป๋นแม่ข่ายหลวง และได้ลิงก์สัญญาณไปตางคลื่นสถานีธรรมะวิทยุ คลื่นสีขาว วัดปากตางเจริญ ดอยหล่อ หรือลิงก์สัญญาณไปตางเมืองฝาง เมืองป๊าว ไปตางเวียงป่าเป้า ตางจังหวัดอื่นๆ ถ้ามีเวลาตี้ได้ลิงก์สัญญาณไป เปิ้นก็ได้สดับฮับฟัง ในส่วนของตี้ 104.50 ก็มีญาติโยมตี้ได้ฟังในช่วงอาตมาภาพได้มาบรรยายธรรมะ หรือว่ามาพบปะกับต้านผู้ฟังช่วงวันจันทร์ เวลา 13 นาฬิกาเถิง 14 นาฬิกา และ 17 นาฬิกาเถิง 18 นาฬิกา ของวันจันทร์ วันอังคาร แล้วก็วันพุธ ก็เวลา 17 นาฬิกาเถิง 18 นาฬิกา รวมมาเถิงวันศุกร์ ต้านอาจ๋ารย์พระครูสมุห์ วิศวัตร ก็ถวายเวลา หื้อเวลาบ่ายโมงเถิง 2 โมง ก็เป๋นเวลา 4 วัน บางครั้งก็มาออกอากาศ บางครั้งไปปฏิบัติศาสนกิจบนภูเขา บ้านป่าบ้านดอย ก็บ่มีสัญญาณตี้จะมาออกอากาศ อาจ๋ารย์พระครูเปิ้นก็เอาธรรมะ หรือว่าเอาลิงก์สถานีมาหื้อปี้น้องได้ฟังกั๋น ถ้าอาตมาภาพได้ออกอากาศบ่ติดภารกิจ ก็จะมาปบปะกับปี้น้องต้านคนฟังตังหลายเป๋นแบบนี้อยู่ประจ๋ำ แล้วก็มีต้านญาติโยมตี้ฟังธรรมะตี้อาตมาภาพได้ออกบรรยายก็มากราบมาไหว้มาสนทนาธรรมกั๋นหลายต้าน เปิ้นก็ได้มาอู้มาจ๋า มาหื้อฟังว่ากั๋นได้ฮับธรรมะตางสถานีนี้ดีมาก ได้ฮู้ได้กระจ่าง สิ่งตี้บ่ฮู้ก็ได้ฮู้ขึ้นมา แล้วก็เป๋นก๋านพอกพูนปัญญา เพิ่มพูนความฮู้หื้อแน่นขึ้น ได้มากราบมาไหว้อาตมาภาพ หลายต้านหลายคน ซึ่งอาตมาภาพก็บ่ได้เปิดสายโทรศัพท์อะหยัง เพราะว่าระบบตี้อาตมาภาพได้บรรยายธรรมะบ่มีไมค์ บ่มีอะหยังเหมือนครูบาอาจ๋ารย์ต๋นอื่นตี้เปิ้นได้เจิญจวนทักทายกั๋นในก๋านโทรศัพท์ เช็คสัญญาณกั๋นชัดเจนบ่ชัดเจน รายก๋านของอาตมาภาพนี่ก็บ่ค่อยมีได้เปิดสายอะหยัง แต่ก็มีญาติโยมโทรมาหลังไมค์พ่อง ได้มาอู้มาจ๋ากั๋นหลายต้านหลายคน ในช่วงปี๋ใหม่ ก็มีแม่อุ๊ยป้ออุ๊ยได้มาทักมาทายกั๋นตี้ครูบาเจ้าศรีวิชัยกั๋นนัก ตี้ฟังรายก๋านของอาตมาภาพตวย ฟังในวิทยุ 104.50 นี้ตวย ก็ขออนุโมทนาไปตางปี้น้องสันก๋ำแปงเนาะ คุณแม่ แม่อุ๊ยบัวลัน จ๋ำป่าอิ่ม แล้วก็ครอบครัวลูกหลานของนายโกสินทร์ จ๋ำป่าอิ่ม ป้อพิบูล แม่ฟองจันทร์ ได้นำเอาคณะศรัทธามาดำหัวปี๋ใหม่ เอาพัดลมมาตาน เอาอาหารมาถวาย อาหารภัตตาหารเพล แล้วก็มีเครื่องใจ๊อุปโภคบริโภคหลายๆ อย่าง เอามาถวายหื้อกับต้านพระครูปัญญาสังฆการ ได้เป๋นก๋านสะเก๊าดำหัวในช่วงปี๋ใหม่ ก็ขออนุโมทนาคุณแม่บัวลัน แม่อุ๊ยบัวลัน จ๋ำป่าอิ่ม คุณป้อพิบูล แม่ฟองจันทร์ อ้ายหลาน แล้วก็มีศรัทธาลูกหลานตี้ติดต๋ามลำตวยกั๋นมา เอาไม้กวาดอ่อนมาถวายหื้อพระเณรได้ทำความสะอาดวัดวาอาราม ผ้าเช็ดเท้า แล้วก็เครื่องใจ๊อื่นๆ แถมหลายอย่าง เปิ้นเอามาตานหื้อกับวัดศรีโสดา แต่ว่าวัดศรีโสดานี่ ใจ๊ไม้กวาดนี่ ไม้กวาดแข็งนี่จะได้ใจ๊นัก เพราะว่ากวาดวัดกว้างใหญ่ไพศาลเนาะ 20 กว่าไร่ พระเณรก็กวาดตึงวันตึงวัน บางครั้งมันก็ผุก็ก่อนหินไป ก็มีญาติโยมเอามาตานกั๋นอยู่เรื่อยๆ ถ้าใผสนใจ๋จะตานไม้กวาดแข็ง ตานไม้กวาดอ่อน ตานข้าวสารอาหารแห้ง บำรุงเครื่องปรุงอาหารโรงครัว รสดี ซอสกา วุ้นเส้นกา อาหารต่างๆ ก็มาตานได้ พระภิกษุสามเณรก็อยู่กั๋นนักกั๋นหลาย ร่วม 300-400 รูป อยู่ตี้วัดศรีโสดาตี้นี่ ก็มาตานได้ตลอด คุณแม่ แม่อุ๊ยบัวลัน จ๋ำป่าอิ่ม แม่ป้อพิบูล แม่ฟองจันทร์ นายโกสินทร์ จ๋ำป่าอิ่ม พร้อมครอบครัวลูกหลาน ก็ปากั๋นมาตาน แล้วก็หลายๆ ท่านก็มาตานเช่นเดียวกั๋น มาตานตี้วัดศรีโสดา ได้ฟังธรรมะในรายก๋านของอาตมาภาพตวย ก็มาตั๊กมาทายมาถ่ายรูปกับอาตมาภาพไปเป๋นตี้ระลึกตวย ก็ขออนุโมทนากับทุกท่านตี้ได้มาหื้อก๋ำลังใจ๋ มาคารวะ มาขอโชคขอปอนในวันขึ้นปี๋ใหม่ อาตมาภาพก็ขอหื้อทุกท่านได้ร่มเย็นเป๋นสุข ได้ปรารถนาสิ่งใด ก็ขอหื้อความปรารถนาของต้านได้สมความมุ่งมาดปรารถนา หื้อสมดังจิตดังใจ๋ ได้มาสระเกล้าดำหัวปี๋ใหม่ ส่วนตั๋วอาตมาภาพตวย แล้วก็พระเดชพระคุณหลวงปู่พระธรรมวชิระโกศล ครูบาเจ้าสรีวิจัย ตังหลายก็ขอบุญปกปักรักษาหื้อได้ร่มเย็นเป๋นสุข มีอายุมั่นขวัญยืน ขอปั๋นปอนหื้อทุกท่านได้มีสุขก๋ายสบายใจ๋เน่อ ปี๋ใหม่แก้วก็มาจุจอดลอดเถิง มาเติงยังพญาวัน แก่ต้านสาธุชนตังหลาย บ่ละเสียยังจารีตอันดีงาม เป๋นประเพณีเก่าแก่มาเจ้นป้ออุ๊ยแม่หม่อนได้สนงขงขวาย ตกแต่งแป๋งน้อมนำมายังปุปปะบุปผาราจา ดวงดอกไม้ สุคันโธทกะ อัมพิโรธกะ น้ำอบน้ำหอม น้ำขมิ้นส้มป่อย มาสุมาคารวะครูบาสังฆะ ในวันขึ้นปี๋ใหม่เมืองเหนือ สงกรานต์ล้านนาไทย อันได้ล่วงข้ามไป อติกันโต ปี๋เก่าก็ข้ามล่วงป๊นไป ปี๋ใหม่ก็มาลอดมาเถิงเติงตัน นางหมู่เฮาเฮาต้านตังหลายตี้ได้มารักษาประเพณี บ่หื้อได้หายสูญไป บัดนี้ต้านตังหลายก็ได้เอาน้ำขมิ้นส้มป่อย น้ำอบน้ำหอมมาสุมาคารวะสระเกล้าดำหัว ก็ขอหื้อเป๋นบุญเป๋นกุศลติดต๋ามตั๋วต๋นไป จุภาวะนุภาวะใจ้ๆ ปรารถนาใดก็ขอหื้อสมความมุ่งมาดปรารถนา และก็ขอแผ่บุญกุศลหื้อทุกท่านได้อยู่เย็นเป๋นสุข ปรารถนาอานิสงส์ตานสิ่งใดก็ขอหื้อได้เป๋นผละนาบุญ สุขสามประก๋าน เหมือนกั๋นทุกท่านทุกคน ตั้งแต่ปี๋ใหม่แก้วพญาวันนี้ไป ก็ขอหื้อได้อยู่สุขสำราญ สำราญบานใจ๋ อย่าได้ตุ๊กข์ อย่าได้โศก หื้อมีความสุขก๋ายสุขใจ๋ไปชั่วกาลนาน สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภวัตวันตรายโย สุขีทีฆายุโกภวะ อภิวาทนะสีลิสสะนิจจัง วุฑฒาปจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง ขอความผาสุกจุ่งได้บังเกิดมีแก่ต้านสาธุชนทุกท่านทุกคน ในรายก๋านเสียงธรรมวัดสรีโสดา พระอารามหลวง อาตมาภาพต้านพระครูปัญญาสังฆการ ก็ขอร่ำลารายก๋านไว้เปียงเต้าอี้ ก้อยปะกั๋นในครั้งต่อไป กับทุกท่านตี้ได้สดับฮับฟัง ขอหื้อได้อยู่เย็นเป๋นสุขกั๋นถ้วนหน้า จัตตาโรธัมมาวัฑฒันตุ อายุวัณโณสุขังพลัง